আয়নার মাঝে দেখছাইন, আমারে দেখা যায় নি? দূর রে গো, তুমি খালি সব সময় ঢং করো। দূর হ হাগাটালর পুত। আমি যেটা বুঝাইতাম চাইরাম, ইখান তুই বুঝছস না। কইরাম যে তোর সামনে আয়না যে, ওখানোর মাঝে আমারে দেখা যায়। তে তো বাঙ্গে কইতায়। ওই দেখা যার, সুন্দর লাগে। দেখা যার নি? দেখা যার না নি? সুন্দর লাগে নি? ওই, ওই, দেখা যার। আয়নার ভিতরে একবারে কল্লা হারাই দেও। এই, এই হাগাটালর ফুড়ি, তুই আমার বউরে কিতা কস? এরে, বেন্দা লই দিতাম রে। কিচ্ছু মাতিও শান্তি মিলে না, সিধা অকলর মেলো। আমি তুমার বউরে কইছি না, কইছি তাইরে এতদিন আয়না, অগুর ভিতরে কল্লা হারাইতা। My mistake, আমার ভুল অইগেছে। এরে চাই, আমার বউরে কুন্তা কইবি। এরে গো, তুমার ভুল অইতো কেনে? তুমি বুঝরায় না, আমি ঠিকউ বুঝছি, তাই যে আমারে খুসায় খুসায় মাতের। হ্যাঁ? আর ই কথাও কইছে খুসা মারিয়া। হ্যাঁ? এ, হাছা নি বে? না ভাইসাব, ইলা কিচ্ছু নায়। আর দেখো, তানরে তো লাগের ই বাড়ির বউ নায়, যেমন ই বাড়ির ফুড়ি। এরে গো, তোরও তো বিয়া অইছে, তুইও তো বউ, তে তুই কেনে ড্রেস ফিনছত, আর আমি ফিনলে কিতা অয়? এরে, ইখান আমার বাপর বাড়ি, ইখান আমি শাড়ি ফিন্দি আর ড্রেস ফিন্দি, কুনু সমস্যা নাই। তুমার জামাইর বাড়ি, তুমি শাড়ি ফিনতায়। এই হাগাটালর ফুড়ি, কিতা মাতো? আগে কইছো বেন্দা লইতাম, অখন কিন্তু হাছাউ বেন্দা লইয়া এই এমন বাড়ি আরম্ভ করমু। এই কিতা লাগাইলা তুমরা? হ্যাঁ? চিল্লাচিল্লি কিতা ইনো? কিতা অইতো? ভাই আমার পিটাত আইছইন। কিতারে মখতসর? তোর বইনে যেখান কর, ইখান কিতা হাছা নি? হাছা বা, হাগাটালর ফুড়িয়ে কেনে কইতো আমার বউরে, ড্রেস ফিনতো না শাড়ি ফিনতো, তাইর সমস্যাটা কিতা? তাই তোর বইন, কইতে তো পারে, যেখান কর বালার লাগিউ কর। ও হুনো তুমার আব্বার কথা, আমি যেমন বুঝি না, আমি ড্রেস ফিনলে যে তাইর জ্বলে। ওই, ওই, ও তাই যেখান কইছে ওখানো। আমার বউয়ে ড্রেস ফিনবো। এই, হাগাটালর ফুড়ি, তোর তো জামাই আছে, তুই ড্রেস ফিনতস কেনে? তারারে বালা কথা কইলে তারার বালা লাগে না। আচ্ছা গো মাই, তুই ঘরো যা। বৌমা, তুমি ঘরো যাও। ওই বেয়াদবর বেয়াদব, হ্যাঁ? বউয়ে আছড়া, তুই আছড়া দিতে কেনে? মাইনষে দেখলে কিতা কইবো তোরে? শরম নাই নি? কই মানুষ বা? মানুষ ইনো কই? তুমার চোখো মানুষ কই লাগলো? বন্ধ কর মাখালর মাখাল। তোরে বিয়া করাইয়া আমি বিপদো পড়ছি। আয়, আয়, বাজারো যাইতাম। ওই, ওই, বাজারো যাইতায় নি? আমারও বাজারো বউত কাম আছে রে। ইদানিং দেখলাম আমার বউ একটু কালা অই যার, বুঝছো নি? এটা চুনো আনিয়া দিমু নে, ফর্সা অইবো। হুনো মাখালর মাত, হুঙ্গা বেক্কলর বেক্কল কোনানো। কুন বেক্কলে যে কইছিল আর কুন গুলামে যে কইছিল তোর বিয়া করাইতাম আমি। আয় বাজারো আয়। আমারে কুন্তা কইলা নি বাবাজি? না, আমার কপালরে কইছি, কপালরে। ও, আইও বাজারো যাই। আয়। এ রে, হুনরায় নি? কিতা অইছে? কান্দো কেনে? হ্যাঁ? আমি তো আর আমার সুখর কান্দা কান্দিরাম। মানুষর চউখর পানি কুন সময় আয়, হেউ বুঝে, তার ভিতরর খবর একমাত্র আল্লাহ ছাড়া আর কেউ কইতো পারে না। এ রে, তুমি ভুল কথা কইরায়। আমি তুমার জামাই, আমি সবতাউ বুঝি। ওই, তুমি তো বুঝরায়, তুমি বুঝিয়া কিতা অইতো? যেগুনতে বুঝার, ইগুনতে তো বুঝের না। তুমার তো নাই নাই, কিচ্ছু করারও নাই। আমি ধৈর্য ধরিয়া বই রইছি। আর কত কও চাই, আর কত কও চাই আমি সহ্য করতাম। এ রে, ও এগে তো কাম করে, এগে তো বুঝের না, তো অখন আমি কিতা করতাম, কও চাই? তুমার তো কিচ্ছু করার নাই, যাও আমি করতাম আছলাম, একটা ঘটনা ঘটাই গিয়া আমিও বাড়িখানো আইয়া বই রইছি। আর নাইলে তো কিছু অইলো, হাত খরচ বার অইলো অনে। এক ফুয়ায় তো রুজি করের আমরার, সংসার তো কুনুতর চলি গেলো অনে। কিতা করবায়? আমার হকল ঔষধর তলে টেকা পয়সা যায়গি। আমি তো অখানউ কইরাম, আমি যুদি কাম কাজ করতাম পারতাম, তে তো ঘর চালাইতাম পারলাম অনে। আর ফুয়ার রুজি দিয়া তুমার ঔষধর খরচ চালাইলাম অনে, আর আমার হউ ফুয়াগুতারে পড়াইলাম অনে। ঠিক কথা কইছো, ইতা ঝামেলা তো নাই। আল্লায় যুদি আমারে নিতা গিয়া, তে বড় ভালা অইলো অনে। ওগো, তুমি চাইও ই কথা কইবায়, আমি তুমার দুইটা পাও ধরলাম, তুমি চাইও ই কথা কওয়াত যাইও না। আল্লাহ আছইন না নি? আল্লার বন্দা যতদিন দুনিয়াত থাকে, তার রিজেক থাকে। যেদিন তার রিজেক শেষ অই যায়, আল্লায় তার বন্দা তার নেই নি? আল্লায় এক উপায় বার করি দিবা। তেমন তুমি দুনিয়া ছাড়িয়া যাওয়ার কথা কইও না। তুমি যদি যাওগি, তে আমি কারে লইয়া থাকমু? তুমি আর তোর কিতা? তুমি যদি আরো পঙ্গু অই যাও, আমার কুনু সমস্যা নাই। তার বাদেও তুমার সেবা যত্ন করিয়া তুমার পাওর তলে যেন আমার মরণখান অয়, অউ দোয়াখান তুমি করিও, আর কিচ্ছু তুমার কাছে আমার চাওয়ার নাই। হুন রে ভাই আরশ আলী, তোরে এখান কথা কই, তুই তো বউত পড়ছত, পড়িয়া চাকরি বাকরি পাইরে না, কুন্তা করতে পারে না। তুই যদি তোর ভাইর লগে কামো সাথ দিতে, তে তো ভাইর এক জরার একটা বল পাইলো নে যে আমার ভাই লগে আছে, অখানতা কইতাম চাইরাম। এ ফুরুত, তুই কইছত ঠিক আছে, কিন্তু দেখ, আমি পড়ালেখা করছি, আর তুই পড়ালেখা করছত না, অউ তুই ভাইর লগে কাম করস। আমি পড়ালেখা করছি যেহেতু, আমারে বন্দর কামো মানায় নি, বা আমি বন্দর কামো কিলা যাইতাম, কছাইন, ইতা কাম আমি করতে পারমু নি? আরে ভাই, মানায় না, মানাইতে অইবো, অখন চলতে অইবো তো। চুরি তো আর করতা পারতা না পড়ালেখা শিখিয়া। অউ যে কইলে পড়ালেখা করিয়া তুই বন্দর কাম করতে কিলান। হুন, কাম তো কাম, কামরে কুনুদিন ছোটভাবে দেখতায় না। না রে বা, দেখ, আমি যদি বন্দর কাম করি, আমার বন্ধু বান্ধবে যদি দেখে, তাইলে আমারে লইয়া তারা হাসাহাসি করবো। হুন আরশ আলী, মাইনষে হাসতো কেনে? তুই কিতা চুরি করে নি? কাম কর রে। এ কিতা বে? তুই নু কইলে তোর কিতা কাম আছে? না ভাই, অউ কাম শেষ করি অউ আইছি অনো। ওই বুঝরাম, তুমি কি জাত কাম করছো, আর ইনো কিতা কররায়। এ ফুরুত, তুই একটু যা চাইন, তার লগে আমার একটু দরকার আছে। আচ্ছা, সুনা মিয়া ভাই, যাইরাম। হুন রে আরশ আলী, কিতা কইছি অখানতা মাথাত রাখিস। আচ্ছা, এখান কথা হুন চাইন, তুই ইলা ছয় নয় আর কদিন করতে? তোরে অত ধরি কইলাম, তুই আমার লগে কামো আয়, কামো আয়, কামো আস না, খালি কস তোর চাকরি চাকরি, খালি যে চাকরি চাকরি কররে, তোর চাকরিটা অইবো কুনদিন? ভাইসাব, যে এক মাত মাতো, আমি কিতা পড়ালেখা করিয়া বন্দো গিয়া তুমার লগে অতা কাম করতাম নি? বন্দো কাম করলে ইজ্জত সম্মান যায়গি না কিতা? যায় না নি তে, মাইনষর কাম গিয়া কেনে করতাম? যদি আমরার দোকান থাকতো, তাইলে তো গিয়া বইলাম নে, ব্যবসার কাম করলাম নে, রুজর কামলা আমি কেনে করতাম? আরশ আলী রে, তোর ভাইয়েও কিন্তু রুজর কাম করইন, তোর ভাইও রুজর কামলা। ভাই আর আমি সমান নি? আমি শিক্ষিত, তুমি মূর্খ। এই, খালি শিক্ষিত অইলে অয় না মে, ভাইর লগে কিলা মাতইন, অতা হিকো, রাস্তাঘাটে মাইনষর লগে কিলা ব্যবহার করইন, অতা হিকো, শিক্ষিত অইয়া কিতা কররায়? আর কইস না গো বইন, আমার জামাইয়ে প্রত্যেক মাসো আমার পার্লার খরচো দেইন 20,000 টেকা। অয়, অয়, আর শপিং খরচ তো রইলো। এর লাগিউ তো কই, আমরা ঘরর হকলেও তো মিছা মাত হিকলা কই থাকি। না, না, কেউ নায়। অখন তুই ফোন রাখ, বাদে আমি তোরে কল দিরাম। কিতা গো, কে মিছা মাতে বেশি? হকলেও মাতইন, আজকে নিজর চউখে দেখলাম আর কানে হুনলাম, কে মিছা মাত হিকার সবরে। অয়, অয়, কেউ কিচ্ছু চিনইন না, দুধে ধুয়া তুলসী পাতা, আমি হকলরে মিছা মাত হিকাইলিরাম। তে মিছা মাত নানি, অউ যে তুই কইলে তোর জামাইয়ে তোর পার্লারর খরচ দেয় 20,000 টেকা মাসো, আর তোর অইছে শপিং, ইতা কিতা মিছা মাত নানি? এই তোর জামাইয়ে তো তোরে 1 টেকাও দেয় না, তুই তো আরো উল্টা আব্বার গেছে খুঁজোস, "ও আব্বা দেও না, অতা কিনতাম, হতা কিনতাম।" আমার আব্বা, আমার যে সময় মন চায় অউ সময় খুঁজমু, তোর সমস্যা কিতা? সমস্যার কথা আর কিতা কইতাম, তোর মুখর ব্যবহারউ বালা না। আমি অইলাম গি তোর বড় ভাইর বউ, আর তুই আমারে তুই তুকার করিয়া মাতাস। ইখান তো অখন থাকি নায়, বিয়ার পর থাকিউ তোরে তুই তুকার করি মাতাই, কারণ তোর বয়স আর আমার বয়সো পার্থক্য নাই, সমান সমান। ও মাই, মাই, মাই গো, তাইন যে সুন্দর করে সমবয়সী, এই তোর যে বড় ভাইর বউ আমি, তুই কেন ভুলি গেছত নি? আর যদি আমারে কুনু সময় তুই তুকার করিয়া মাতাইবে না নি, আমি তোর ভাইর গেছে বিচার দিমু। যাইস, বিচার দিস গিয়া, দেখমু নে ভাইয়ে কিতা করে। আমি তো ভুলি গেছলাম, তোর ভাইর গেছে বিচার দিয়াও কিতা করতাম? তোর ভাইয়ে তো তোরে কিচ্ছু কয় না, আর আব্বারে আর কিতা, আব্বায় তো তোরে কিচ্ছু কইন না, ইতার লাগি তুই বেশি লাম্বা অই গেছস। অইছে, যা অন থাকি। অইছে, আমি তো যাইমু গিউ, আমি কিতা আইছি অনো উবাইতাম, তুমি অনো বইয়া বইয়া নানি হাছায় মিছায় মানষর লগে মাতো। অয়, অয়, আমি খালি হাছায় মিছায় মাতি, তাইন কিউ ইমানদারর ফুরি আইছইন, আমার ভাইরে তো রাখছত তাবিজ করিয়া। অয়, ক গো বইন, আমার ভাবি আইছিল, যে জল্লাদ বে, বুঝছত নি? তুতার আগে টিকা যায় না। ও, কওয়াত আছলাম আমার জামাইর কথা। হত্যার উঠে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। চাচা, ভালা আছইন নি বা? আছি বা। বা চাচা, একটা কথা কইতাম আছলাম রে বা। ও, আমার মা গুতারে রে বা, আর পারতা তুমরার বাড়ির কামর সুযোগখান দেও রে বা চাচা। সংসারখানো বড় অভাবে যান রে বা চাচা। না, ইলা অইতো নায়। তুমি জান যে বদনাম তুলছো আগর বার আমার উপরে, আবার বদনাম তুলতা না। না রে বা চাচা, ইতা ভুলিলিছি রে বা চাচা আমরা, বুঝছো নি? দয়া করি রে বা চাচা, আরোকবার তারে বা সুযোগখান দেও রে বা চাচা, বড় অভাবো চলের রে বা, ওর সংসারখান রে বা চাচা। এরে বা হাগারআলীর ফুয়া বাজি, অত চিন্তা করো কিতা? আনিলাও, আনিলাও। আমার বউ একলা একলা কষ্ট করে বা, কামো সাথ দিবো নে। ওরে বা মখতসর ভাই, চাচারে অখানতা বুঝাও রে বা, তুমার বউরও সেবা অইবো রে বা ভাই। আচ্ছা, তুই এক কাম করিস, কইস তোর মারে, কাইল থাকি যাইতা কামো। আচ্ছা রে বা চাচা। আচ্ছা চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আয়। তুমারে খাওয়াইয়া দিয়া বাদে আমি খাইমু নে। আম্মা, এখান কথা কইতাম আছলাম। কিতা কথা? যে কমরুদ্দিন চাচার লগে মাতি আইছি, কাইলকু থাকি তারার বাড়িত কামো যাইবা। আলহামদুলিল্লাহ। না, না, ইলা অইবো কিলা? আমি কতদিন তুমারে কইলাম না, আম্মা ই বাড়িত কামো যাইতা নায়। ও বেটা, তোর ভাইয়ে যেহেতু মাতিয়া আইছে, আশা করি ইনো কিচ্ছু অইতো নায়। আর কামো যাওয়াটা খুব দরকার বেটা। তোর বাপরও ঔষধ শেষ অই গেছে, ইখান তো তুই বুঝতে। না, না, অইতো না। কমরুদ্দিন চাচার খাইছলত ভালা না। ইনো তুমি কামো যাইও না। আম্মা যখন কুনুখানো কামো যাইতা না, তে তুই কুনুখানো লাগ কামো, হেতু তো পারতে নায়। লাগমু তো, তবে আমি সাফ সাফ কইরাম, আম্মা ই বাড়িত আর কামো যাইতা না। ও বেটা আরশ আলী, সোনা মিয়া তোর বড় ভাই, তার কথাখানতা হুন রে বা। ওই, ওই, তুমি একবারে ঠিক কথা কইছো। ও বেটা, মাতিয়া যেহেতু আইছস, আমি যাইমু। তার কথা ইতা আমি ধরিয়া লাভ নাই। হে তো পাগল। হে যুদি বালা মানষর লাখান কাম কাজ করতো, তে কিতা আমি অইন্যখানো যাওয়া লাগে? দুষ তুমরার নায়, দুষ আমার। অশিক্ষিতর মাঝে আমি একলা এক শিক্ষিত। তুই কিতা শিক্ষিত? ইয়াল্লা, ইয়াল্লা। ও মা, ই কিতা কইলে? তারে মারলায় কেনে গো? মারতাম না তে কিতা করতাম? হুনছস না নি হে কিতা কইছে? সব বুঝি মূর্খ, আর হে শিক্ষিত। তুমি শিক্ষিত অইয়া কিতা কাম করতে পারছো? বাপ মার লাগি কিচ্ছু করতে পারছো? পারছো না। খালি হড় গাউত খালি টই টই করি চক্কর দিতায়। করমু তো, করিয়া দেখাইমু। দেখাইবে না নি? তুই কিতা করলে? আত তুলিলছস ভাত থাকি। তুই আর ভাত খা। ভাত খা। আমি খাইতাম না, হরো। কইছি ভাত খাইতে, ভাত খা। কইলাম তো আমি খাইতাম না। খাইলা বে ভাত। ভাত খা। পারে না ভাত। ভাত আমি খাইতাম না। আচ্ছা, দেখি তুই কয়দিন উপাস থাকতে পারস। ও পুত, তুই যেহেতু মাতিয়া আইছস, কাইল থাকি মাই কামো যাইমু। তুই কুনু চিন্তা করিস না। আচ্ছা গো মাই। এরে, তুমি খাও। এরে, বাজারো যে গেছলাম, তুমার লাগি আনছি। খাও। আর হুনো, ওই যে চুনো আনছি না নি, এগু মাখিও ঠিক মতো। তুমি কিন্তু কালা অইযিরায় ইদানিং, বুঝছো? আচ্ছা। দেখো হালত, তাইন সুন্দর আছলা কুন দিন, অখন কালা অইযিরা না নি? এরে হাগাডালর ফুড়ি চুবাইয়া, উল্টা পাল্টা মাতবে না, না করলাম, না জামাইর বাড়ি ফাটাই দিমু কইলাম। এরে খাও। আমার জামাইর বাড়ি ফাটাইবার তুমি কেগু? এরে ইবা যাইস না, গেট দিলাইবে। চলো খাও। এরে গো হামলা বেটি, আইছো নি? ও ভাই, ও ভাই, আও। ও, অখন থাকি না নি, তুমার ডিউটি শুরু। ও লও, ওগো তুমার আতো লও। ও এখান এখান করি আমার বউরে খাওয়াও। ও খাও, তুমি খাও। কিতা গো এলেনা? তোর কাম তো ঘরো। তুই দেখি আইয়া বিস্কুট খাওয়াইরে। ভাইসাব, আমার দুষ কিতা? মখতসর বেটা কইয়া গেলা, তান বেটিরে বিস্কুট খাওয়াইতাম। এরে গো চাচি, তুমি মখতসরর কথা কেনে হুনতায়? তুমি আব্বার কথা হুনবায়। অইছে, ইতা তো ঘরো যা, আমার কয়েকটা পাঞ্জাবি আছে, ধইয়া দেখি যা। আমারও কয়েকটা ড্রেস আছে, অগুনতাও ধইয়া দিও। এরে হুনো, আমারও কয়েকটা ড্রেস আছে, অগুন ধইয়া দিয়া ইস্ত্রি করিয়া রাখিও। আচ্ছা, বিস্কুট খাইবা না, আইজা? অগুন লইয়া যাইন, খাইতাম নায়। তুমিও মারলায়, আম্মায়ও মারলা। ছোট মানুষ, কিচ্ছু কইতা পারলাম না। তবে আম্মারে ই বাড়িত ফাটানি ঠিক অইছে না। একটা ঘটনা ঘটবো, আমি শিওর ঘটনা ঘটবো। ওই রে ভাই, মারছি তোরে, কিন্তু মাইরা আমি পস্তাইছি রে ভাই। মাইজির সামনে তোর ইতা মাতা ঠিক অইছে না, ইতা তুই মন থাকি বাদ দিলা। আর মাইজি ইনো গেছইন, কুনু ঘটনা ঘটতো নায়। দেখো, একবার কিন্তু ঘটনা ঘটছে, ঘটনা ঘটার পরে গাঁওর মানষে নানানতা মাতছে। এখন যুদি ঘটনা ঘটে আর মানষে যুদি কুন্তা মাতে আমার মার ব্যাপারে, আমি কিন্তু নিরাই থাকতাম নায়, আমি কুন্তা করিলিমু। আচ্ছা রে ভাই, তুই ইতা টেনশন করিস না, আমি তোর বড় ভাই, আমি ইটা বুঝমু নে। আচ্ছা, আব্বা কই? আব্বা কই? আব্বা ও রুমো আছইন। আমি আব্বার গেছে যাইরাম, তুমিও আও। দেখো চাইন, তারে আমি বুঝাইতাম পারাম না, তার বড় ভাই আমি, কুনু ঘটনা ঘটতো নায়, ইখান হে বুঝেও না। এরে গো, তোমার একটা গান বাহরিয়া দিই, ওগুর লগে টিকটক করবে, সুন্দর লাগে। আনো। ইতা আমি পারমু নি, আমি পারমু নি? পারবায় তুমি, দেখো। আচ্ছা, তো তুমি ধরো, আমি দেখি, কিতা, রাখো, কিতা গান কও, একটু শুনিলাই। ওই রাখো। তুমি আমার, ও ভাই, ও ভাই। হ্যাঁ? ও ভাই, ও ভাই নি? আচ্ছা, ধরো তুমি। ওই। তুমি আমার মনর মাঝি, আমার পরান পাখি। ওই বলি, ওই বলি। ওই রকম। ও, নানি সুন্দর। তুমি আমার মনর মাঝি, আমার পরাণ পাখি। অইবো নি, অনি আমার, অনি। ওই রো, তুমি আরো সুন্দর করি গাও। ও, ওই, ওই। ও, আরেকটা দিছি, ওগু করিলা। কিতা রে? ইলা চাও কেনে? আমি তো কিচ্ছু করছি না। ও আব্বা, আপনে যখন কিচ্ছু করছইন না কইরা, তে বেটি ইলা বারইয়া গেল কেনে? ওই হাগালার লুলা, কিতা করছো কইলাও? কইলাও রে বাবা। ও আব্বা, তুমার ইতা খাইছত কিতা ছাড়ছো না নি? ফুরি বিয়া দিলাইছো, ফুয়া বিয়া দিলাইছো। আমি তো কুন্তা করছি না। তুমরা আমার লগে ইতা কররায় কেনে? ওই, ওই, তুমি কুন্তা করছো না। তুরা দমলো, বাদে টের পাইবা। ও বেটা আরশ আলী, তুই কুন্তা করস না কেনে? তার লগে তো কুন্তা করলে কিছু হেল্প অইলো না বাবা। কুন্তা করলাম না নানি? আমি কইলে আম্মারে হবারে কামো পাঠাইতায় না, পাঠাই দিলে কামো। তুমি বেটার খাইছলত জানো না নি? কুনু অঘটন যুদি ঘটে? অইছে, তুই ইতা লইয়া চিন্তা করিস না। আমি চাচারে বুঝাইয়া দিছি সবতা। আমি চাচারে হকলতা বুঝাইয়া কইছি। কিতা গো মাই? কিতা অইছে? ও আম্মা, কিতা অইছে? গো? ও, বুঝছি। ও বা, কইলাম না কুন্তা অইতো নায়। আইজকে তারে দেখতাম। কিতা অইছে? এ বাবা, শান্ত থাক। ওয়াল্লা, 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 শালি রে, ওয়াল্লা, শালি। এই, মাতায় না, আইজ তার মাথা মারে। না, মাথা শান্তি রাখ, মাতিস রে ভাই। মাথা শান্তি রাখ। দেখো সাইন ভাই, ই পাগলামিটা কেনে করে বেটা? না। ও বেটা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তোর ভাই মাতবো নে। তুই কুনটা মাততে? আমি মাতরাম। ও বা চাচা, আমি আপনারে রাস্তাত পাইয়া বড় রিকোয়েস্ট করিয়া আমার মারে আপনার বাড়িত কামো পাঠাইছি। এখন কিতা আমি কামো পাঠাইয়া ভুল করলাম না কিতা? এর আগেও অউ কামটা করলা, আজকে সেম অউ কামটা করলা, ইতা কিতা করলা রে বাবা? ও পুত, আমি আসলে কিচ্ছু করছি না। যা কইরা তোর মায়ে ইতা রং কইরা, ভুল কইরা তুমরারে। ও ভাইসাব, আপনে ই মাতখান মাতিয়া কিতার লাগি আমারে ই কলঙ্কিনী বানাইরা কইন চাইন? ও আম্মা, ছাড়ো, আজকে ঘটনা এটা ঘটানি লাগবো। ছাড় বেটা, ইতা পারে না। এরে হাগালালুর ফুয়া, তুমি যুদি কুন্তা করো না, তে ই দাও লইয়া আইলো কেনে? এরে গো চাচি, আমি না নি আমার বাজি রইয়া তুমার গেছে মাফ চাইলাম, তুমি মাফ করি দিলাও। ওই রে গো চাচি, মাফ করি দিলাও, তাইন একটা ভুল করিলিছইন। ইতা গাঁওর মানুষরে কই অইও। এই বেটা, তুই কিতার মাফ চাস? আমি কুন্তাও করছি না। ও বা চাচা, তুমি যে ঘটনা ঘটাইছো, ইখান অস্বীকার যাইরায়, এর বিচার আল্লায় করবা। আর আরোখান কথা হুনো রে বা চাচা, তনাইর বড়াই আর টেকার বড়াই হারা জীবন থাকে না। তনাইর বড়াই যেদিন শেষ অইযিবো, ওদিন টেকার বড়াইও শেষ অইযিবো। আরে শালি, আরে ভাই, এর বিচার আল্লায় করবো। আয়। ও বেটা, সুনামিয়া, হুন রে পুত। আসলে তুই যেখান কইছস, তনাইর বড়াই আর টেকার বড়াই সব সময় থাকে না। আল্লায় তো সবটাও দেখরা। আমি আগেও একটা ভুল করছি, বিচার আচার অইছে, আইজও আবার একটা ভুল করিলিছি। তুমরা আমারে আল্লার রাস্তে মাফ করি দেও। হেলেনা, তুই আমারে মাফ করি দে, আমি আর ইলা ভুল করতাম না। ভাইসাব, কেউ যুদি ভুল করিয়া হে মাফ চাইলে, তারে মাফ করিয়া দেওয়াটা উচিত। তবে আপনে আমার লগে যেটা করছইন, ইটা আর কেউর লগে করাত যাইবা না, কারণ বউত পাপ অয়, বুঝছইন না আপনে। এখন যেহেতু নিজর ভুল বুঝতা পারছইন, আমার আর কিচ্ছু কওয়ার নাই, আমি আপনারে মাফ করিয়া দিছি। হেলেনা, সুনামিয়া, তুমরা যখন সবে আমারে মাফ করি দিলাইছো, হেলেনা, তুমি যুদি কিচ্ছু মনে না করো, তে কাইল থাকি আবার আমার বাড়িত কামো আইও। না, না, আমার আম্মা আর কাম করতা না। দরকার পড়লে কাইলকে থাকি আমি ভাইর লগে কাম করমু। হ্যাঁ? আমার ফুয়া যুদি আমার ফুয়ার লগে কামো যায়গি, তে তো আর মাইনষর বাড়ি আমার কামো আওয়ার কুনু দরকারও দেখলাম না। আমি বড় খুশি অইছি রে পুত। ও দেখো আলো, তারা তারা মিলি গেল, কি সুন্দর, দেখছো নি? মাঝপথে দিয়ে আবার টিকটক করাটা অইল না, টিকটকও বেঘাত ঘটাই দিল।